އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ވާޖިބަކަށް މިއަދު މިއޮތީ މާލެ ސިޓީގެ ލޭންޑް ޔޫސް ޕްލޭން ތިޔަބޭފުޅުންނަށް ކުޑަކޮށް ތައާރަފް ކޮށް އެރުވުން. އަޅުގަނޑު މާ ގިނަ ތަފްސީލްތަކަކަށް ނުދާނަން. ވަރަށް ކުރުގޮތަކަށް އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް މި ޕްލޭން ހުށަހަޅާލެވޭތޯ ބަލާނަން. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ބަލާލަނީ މާލޭގެ އާބާދީއާ ބައިބޯ މިނަށް އިނގޭތޯ. ބަލާއިރު މާލެ ސިޓީގަ މިހާރު ޖުމްލަ އާބާދީ އެބައުޅޭ 250,000ށް ވުރެ ގިނަ މީހުން. އޭގެ ތެރޭގަ މާލެ ރަށްވެހިންގެ ގޮތުގަ މިތިބީ 70,000ހާ މީހުން. އެކަމް މާލެ ރަށްވެހިން ނޫން އިތުރު މީހުން އެބައުޅޭ 170,000ހާ މީހުން އިނގޭތޯ. ދެން އޭގެ ތެރޭ މި ހުރިހާ އާބާދީއެއް މުޅި މާލޭގެ ސަރަހައްދު ބަހާލީމަ އެބަ ޖެހޭ ހެކްޓަރަކަށް 1257 މީހުން. ހެކްޓަރަކީ 100 މީޓަރު، 100 މީޓަރުގެ ގޮޅިއެއް. ދެން މި އާބާދީ ބެހިފަ މިވަނީ 46,251 ގޭބީސީއެއް. އެ ގޭބީސީއަކީ އެވްރެޖްކޮށް 5.5 ކަމަށް ބަލާ. ބައިބޯ މިނުގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރު، ޑަބްލިއުއެޗްއޯގެ ރެކޮމެންޑޭޝަނަކީ 100 ހެކްޓަރަކަށް އިނގޭތޯ. އަޅުގަނޑުމެން އެބައުޅޭ 1257ގަ. އެހެން އޭގެ މާނައަކީ ތޮއްޖެހިފައި ވަރު އަޅުގަނޑުމެންނަށް މީގެ ވަޒަން ކޮށްލެވޭ އެބަ. ދެން ބިމުގެ ބޮޑުމިނަށް ބަލާއިރު މާލޭގަ މިހާރު މިއޮތީ 201 ހެކްޓަރ. ދެން މީ މާލެ އެކަނި، މާލެ ސިޓީ، ފުރަމާލެ ބަލާއިރު، ފުރަމާލޭގަ 995 މީހުން އެބަ އުޅޭ ހެކްޓަރަކަށް. އެކަމު އަދި މާލޭގެ ވަރަށް ބޮޑު ބަޔަކީ ދިރިއުޅޭ ސަރަހައްދުތަކެއް ނޫން. ދިރިއުޅޭ ސަރަހައްދުތަކަށް މި ބަލާލައިފިކަމަށް ވަންޏާ 1640 މީހުން އެބަ އުޅޭ ހެކްޓަރަކަށް. ދެން ވިލިމާލެ ބަލާލާއިރު، ވިލިމާލޭގެ 32 ހެކްޓަރ، ވިލިމާލޭގެ 320 އެބަ އުޅޭ ހެކްޓަރަކަށް. ހުޅުމާލެ ބަލާއިރު 106 ހެކްޓަރަކަށް. ދެން ތިރީގައި އޮތީ ހަމައެކަނި ދިރިއުޅޭ ސަރަހައްދަށް، މީހުން ދިރިއުޅޭ ސަރަހައްދަށް އެކަނި ބަލާލާފިކަމަށް ވަންޏާ ބައިބޯ މިން ހުރި ބޮޑުމިން. ދެން މާލޭގެ ގެދޮރުގެ ހާލަތަށް ބަލާއިރު، މީ ތަންކޮޅެއް ކުރިން ހެދުނު ދިރާސާއަކުން އަޅުގަނޑު ނަގާފައި މައުލޫމާތުތަކެއް، 63% މީހުން ގެދޮރަކީ ފުދޭ ގެދޮރު، ފުދޭ ގެދޮރު ކަމަށް ބަލާ މިއޮތީ 600 އަކަ ފޫޓަށް ވުރެ ބޮޑެތި ބިން ހުރުން. ދެން 37%އަކީ ގެދޮރުގެ ހާލަތު ނުފުދޭ ގޭބީސީތައް، އެއީ 600 އަކަ ފޫޓަށް ވުރެ ކުދި ބިން. ދެން ހާލަތު ނުފުދޭ ގެދޮރުގެ ތެރެއިން މާލޭ ރަށްވެހިންގެ ގޮތުގަ އެބަ ހިމެނޭ 30%، އެހެނިހެން މީހުން 70% ގޮތުގަ. އެހެންމަ ގިނަ ހާލަތު ނުފުދޭ، މި ދިރިއުޅުމުގެ ހާލަތު ނުފުދޭ ރައްޔިތުންގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވަނީ ގިނައިން މާލޭ ރަށްވެހިން ނޫން އެހެން ފަރާތްތައް. ދެން އަޅުގަނޑު ބަލާލަމާތޯ މާލޭގެ މިވަގުތު ބިން ބޭނުން ކުރެވެމުން ދާ ގޮތް. މި ޗާޓުން މި ފެންނަނީ މާލޭގެ ބިން ބޭނުން ކުރެވެމުން ދާ ގޮތް. ރީނދޫ ކުލައިގަ، މަޑު ރީނދޫ ކުލައެއްގަ އެ ފެންނަނީ ދިރިއުޅޭ ސަރަހައްދުތައް، މީހުން ގޯތި ދީފަ ހުރި ސަރަހައްދުތައް. ފިޔާތޮށި ކުލައިގަ އެ ފެންނަނީ އިންސްޓިޓިއުޝަނަލް ތަންތަން، ސްކޫލްތަކާ، ސިއްހީ ޚިދްމަތްދޭ މަރުކަޒުތަކާ، ދެން އެހެނިހެން ޕަބްލިކް ސަރވިސަސް ދޭ ސަރަހައްދުތަކަށް ފިޔާތޮށި ކުލައިގަ ހުރި. ދެން މީ ޕްލޭނިން މިނިސްޓްރީން ކަނޑައަޅާފަ ހުރި ކުލަތަކެއް އަޅުގަނޑުމެން ބޭނުންކޮށްފަ މިހިރީ. ދެން ގަދަ ރީނދޫ ކުލައިގަ ހުރީ ކޮމާޝަލް އޭރިއާ، ވިޔަފާރީގެ ބޭނުމަށް ދޫކޮށްފަ ހުރި ބިންތައް. ދެން ފެހި ކުލައިގަ ހުރީ އޯޕަން އޭރިއާސްއާ، ކުޅިވަރު ކުޅޭ ސަރަހައްދުތަކާ އެއްޗިހި. ދެން އަޅި ކުލައިގަ އެހެރީ ތަންކޮޅެއް އިންޑަސްޓްރިއަލް އޭރިއާތައް، މިސާލަކަށް ޕޯޓާ، އިންޖީނުގެޔާ، އިންޑަސްޓްރިއަލް ޒޯނާ، ސަހަރާތަކާ އެކަހަލަ ޚިދުމަތްތައް ދޭ ތަންތަން އެއީ އެހެރީ އަޅި ކުލައިގަ. މައިގަނޑު ގޮތެއްގަ އެއީ ހުރި ސަރަހައްދުތަކެއް. އެގޮތުން ބަލާއިރު، 48%، މުޅި ބިމުގެ 48% މިއޮތީ ގޯތި ދޫކޮށްފަ. ދެން އެންމެ ބޮޑު ބަޔަކަށް މި ނަގަނީ މަގުތަކަށް، 22% އެބަ ނަގާ މަގުތަކަށް. ދެން 13% އިންސްޓިޓިއުޝަނަލް ކަންތައްތަކަށް، ހުރިހާ ޕަބްލިކް ސަރވިސަސްތަކާ، ހުރިހާ ސްކޫލްތަކާ، ސިއްހީ ޚިދުމަތް ދޭ ތަންތަނާ އެއްޗިހި. ދެން 6% ޕާކްސް އެންޑް އޯޕަން ސްޕޭސަސް، އޭގެ ތެރޭގަ ހެދިގޮނޑުދޮށާ، ރަސްފަންނާ، ސްޓޭޑިއަމް ސަރަހައްދާ އެކަހަލަ ހުރިހާ ހުޅުވިފަ ހުރި ތަންތަން ހިމެނޭނެ. ދެން ވަރަށް ބޮޑަށް މާލޭގެ ބިމުގެ ގާތްގަނޑަކަށް ދެން ހުރިހާ ބިމެއް ވެސް މިއޮތީ ހަމަ އެކި ކަންކަމަށް އެލޮކޭޓްކޮށް ނިންމާފަ. އެހެން އެއްވެސް ކަމަކަށް ބޭނުން ކުރަން އިތުރު ބިމެއް ނެތް އެއްގޮތަކަށް ވެސް. ދެން އަޅުގަނޑުމެން މި ޕްލޭން ތައްޔާރު ކުރިއިރު މި ބަލާލާފަ މިވަނީ ހަމަ ސިޓީ ކައުންސިލްގެ ތަރައްގީގެ ޝިޢާރުތަކަށް. އޭގެ ތެރެއިން ބިންވެރި ރައްޔިތެއް، ހިތްފަސޭހަ މަގުމަތި، ފުދުންތެރި ދިރިއުޅުން، ޗާލު މާލެ ސިޓީ، ރައްޔިތުންނާ ބައްދަލުވާ ކައުންސިލް، ޑިޖިޓަލް މާލެ، ހަރުދަނާ އިދާރީ ހިންގުން. ތިބޭފުޅުން ދެންމެ އެއްސެވި އެއްޗިހިތައް އިނގޭތޯ، ޝިޢާރުތައް. ދެން މީ މިހާރު ތައްޔާރުކޮށްފައި މި ޕްރޮޕޯސްޑް ލޭންޑް ޔޫސް ޕްލޭން. މީގެ މާބޮޑު ތަފްސީލްތަކަކަށް އަޅުގަނޑު ނުދާނަން. އެހެންނަމަވެސް ތިބޭފުޅުންނަށް މީތި ބައްލަވާލެއްވުމުގެ ފުރުސަތު ފަހުން ލިބިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ބައެއް މައިގަނޑު ހުށަހެޅުންތައް އަޅުގަނޑު ދަންނަވާލާނަން. އޭގެ ތެރެއިން މިހާރު ޕޯޓް ސަރަހައްދު ކަނޑައަޅާ މިއޮތް އޭރިއާ އަޅުގަނޑުމެން މި ބަދަލުކޮށްލަނީ އެންޓަޓެއިންމަންޓް ހަބަކަށް. ދެން އެއާ ޖެހިގެން އޮތް ފަޅު އަޅުގަނޑުމެން ބޭނުންކުރަނީ ޔޮޓް މެރީނާއަކަށް. ދެން އެތަން މި ވާނީ ކްރޫޒް ޓަރމިނަލްއަކާ އެއްޗިހި އޮތީމަޔާ ޓޫރިޒަމް އޭރިއާއަކަށް ވަރަށް ބޮޑަށް. އެހެންވީމަ އަތޮޅު ފިހާރަ ބަރި އަޅުގަނޑުމެން މި ބަދަލުކޮށްލަން މި ހުށަހަޅަނީ ބުޓީކް ޝޮޕްތަކަކަށް. ދެން އެއާ އެކީގަ މާލޭގެ އެންމެ ހުޅަނގު އުތުރު ކަނުގަ އޮތް ސަރަހައްދެއް އަޅުގަނޑުމެން އެބަ ނަގަން ޕައިލެޓް ޕްރޮޖެކްޓަކަށް ރީޑިވެލޮޕްމަންޓް ކުރަން. ރީޑިވެލޮޕް ކުރުމަކީ މިހާރު އެތާ ހުރި ގޯތިތައް ކޮންސޮލިޑޭޓް ކޮށް އެތާނގަ ތަންކޮޅެއް ހިތްފަސޭހަކޮށް މީހުންނަށް ދިރިއުޅެވޭނެ ގޮތަކަށް އެތަން އިންތިޒާމް ބަދަލުކޮށްލުން. ދެން ރަސްފަންނު ކައިރީގަވެސް ބައެއް ކަހަލަ ޚިދުމަތްތައް އަޅުގަނޑުމެން އެބަ ހުށަހަޅަން. އޭގެ ތެރެއިން މި ފަތާ ސަރަހައްދަކާ، ތޮށިން ބޭރުން ފަތާ ސަރަހައްދަކާ، އެތާ ކައިރީގަ ޕްލާޒާއަކާ އެއްޗެހި އަޅުގަނޑުމެން އެބަ ހުށަހަޅަން. މަސް މާރުކޭޓް މިހާރު ހިއްކާފަ އޮތް ސަރަހައްދަށް ބަދަލުކުރުން އެއީ، އެވެސް އެއް ހުށަހެޅުން. އޭގެ ތެރޭ، އޭގެ އެންމެ ބޮޑު ބޭނުމަކީ މަސް ބާލާ މަގު ހުރަސްކޮށް ގެނައުން ހުއްޓުވުން. އޭރުން ތަންކޮޅެއް ފަސޭހަވާނެ މީހުންނަށް އެ މަސް، އަނެއްކާ އެތާ ތެރޭގަ މަސް މާރުކޭޓް އެކަންޏެއް ނޫން، މަސް މާރުކޭޓާ ތަރުކާރީ މާރުކޭޓާ އެކަހަލަ ހުރިހާ ޚިދުމަތްތަކެއް ވެސް ދެވޭ ކަހަލަ އިމާރާތެއް އެތާގަ ގާއިމްކުރުން. ދެން އެއަށްވުރެ ކުޑަކޮށް އިރަށް ޖެހިލާއިރު އަނެއްކާ އިރުމަތީ ފަރާތުގަ ވެސް އެންޓަޓެއިންމަންޓް ހަބެއް އަޅުގަނޑުމެން ތައްޔާރުކޮށް މިހާރު ކާނިވާ ސަރަހައްދުގަ. ދެން އެ މަސްވެރިންގެ ޕާކް ވެސް އަޅުގަނޑުމެން ބަދަލުކުރަން ހުށަހަޅަން. އެތާނގަ ވެސް ތަންކޮޅެއް ގްރީން އޭރިއާ އިތުރުކޮށް މި މަހުގެ ޕްރޮޑަކްޓްތައް ވިއްކޭނެ ކަހަލަ ކިއޮސްކުތަކެއް ހަދާ އެތަން ވެސް ތަރައްގީ ކުރުމަށް ހުށަހަޅަން އެބަ. ދެން މި ސޯމިލް ހުރި ސަރަހައްދުގަ ސިޓީ ހޮޓަލެއް ހަދަން ވެސް އެބަ ހުށަހަޅަން. ދެން ޕާކިން އޭރިއާތައް ވެސް އަޅުގަނޑުމެން އެބަ ވިސްނަން ޕާކިން އޭރިއާތަކުގެ ޖާގަ އިތުރު ކުރެވޭނެ ގޮތަކަށް އެތާނގަ ތަންކޮޅެއް ލޯ ރައިޒް ބިލްޑިންގްތަކެއް ހަދާފަ އެތާނގަ ދެ ލެވެލްއެއްގަ ޕާކް ކުރެވޭނެ ކަހަލަ އިންތިޒާމްތަކެއް ހުށަހަޅަން. ދެން އަނެއް ތަންކޮޅަކީ މި ކޮންމެ އަވަށެއްގަ ވެސް އަޅުގަނޑުމެން ހުށަހަޅާފަ ހުންނާނެ ކޮމިއުނިޓީ ސެންޓަރތަކެއް. ކޮމިއުނިޓީ ސެންޓަރތަކުގެ ބޭނުމަކީ މި އަންހެނުންގެ އުފެއްދުންތައް ވިއްކުމާ، ކަނބަލުންގެ އުފެއްދުންތައް ވިއްކުމާ، މި އެންޖީއޯތަކަށް ބައިވެރިވެގެން އެންޖީއޯތަކަށް އެތާނގަ ޖަލްސާތައް ބޭއްވޭނެ އިންތިޒާމް ހަމަޖެއްސުމާ، ދެން ކިޔަވާ ކުދިން ސްކޫލުން ބޭރުން އަސްލުގަ ގޭތެރޭގަ ކިޔަވަން ދަތިވާ ކުދިންނަށް ކިޔަވާ ކުދިން ގޮސް އެތާ ކިޔެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމާ، ދެން އެތާގަ ކޮންމެސް ވަރެއްގެ ކެފޭ ތަކެއް ވެސް ހަދައިގެން މީހުންނަށް އެކަހަލަ ޚިދުމަތްތައް ދެވޭނެ ކަހަލަ އިންތިޒާމްތަކެއް ހަމަޖެއްސުން. ދެން އާޓިފިޝަލް ބީޗް ނުވަތަ ހެދިގޮނޑުދޮށް ވެސް އަޅުގަނޑުމެން ތަރައްގީ ކުރަން ވިސްނާ އެތާނގަ ލޭންޑްސްކޭޕިން ރަނގަޅުކޮށް މި އެތާގެ އިތުރު ކުޅިވަރުތައް ކުޅެވޭނެ ޚިދުމަތްތައް ގާއިމްކުރަން. ދެން އެއަށްވުރެ ދެކުނަށް ޖެހިލާއިރު މިއޮތީ މިހާރު ސަރފިން އޭރިއާ، ސަރފިން އޭރިއާގެ ކައިރިން މަގެއް ހަދަން އެބަ ހުށަހަޅަން. އެއީ އިރުއަރާ މަންޒަރާ ދެން ސަރފް ކުރާ ތަނާ އެކަހަލަ ތަންތަން ބަލާލަން ޕާކް، މިހާރު ހަދާފައި ޕާކުގެ އިރުމަތީ ފަރާތުން ޕްރޮމެނާޑެއް ހަދަން. ދެން މިހާރު މި އޮތް ދަރުބާރުގޭގެ އިރުން އޮތް ތަންކޮޅު އެތާނގަ ކުރީގަ ގެންގުޅުނު މި ގާޑިޔާތަކާ އެއްޗިހި ބަހައްޓައިގެން އެތާނގަ އޯޕަން ސްޓްރީޓް ފުޑް މާކެޓެއް ހަދަން އަޅުގަނޑު ހުށަހަޅަން އެބަ. ދެން ހެދި އުސް ފަސްގަނޑު އެބަ ހުށަހަޅަން. އެތާގަ އެކްސަސައިޒް ކުރުމާ، މި ޖިމްއާ އެއްޗިހި ހަދާ އެތަން ތަރައްގީ ކުރަން. ދެން، އެއަށްވުރެ ތަންކޮޅެއް އިރަށް ޖެހިލާއިރު މިހާރު ވެސް އޮތީ ފަތާ ސަރަހައްދު، ފަތާ ސަރަހައްދު އިތުރަށް ތަރައްގީ ކުރުން އެއީ އެއްކަންތައް. ދެން އެއޮތީ މި މާލޭ ސިޓީގެ ސިޓީ ހޯލެއް ގާއިމް ކުރަން. މި ބިން، އެއީ އެކަމަށް ޚާއްޞަ ކުރެވިފައި އޮތް ބިމެއް. ދެން، މި ބިން ވަށައިގެން ހުރި ސަރަހައްދުތައް އަޅުގަނޑުމެން މިހާރު ފާހަގަކޮށްފަ މިއޮތީ، ސިނާއީ ސަރަހައްދުގެ ވަރަށް ބޮޑު ބައެއް އެބަ ބޭނުން ކުރޭ، ބްރިޖް ޕްރޮޖެކްޓަށް. އެހެންވީމަ ބްރިޖް ޕްރޮޖެކްޓާ ހެދި އަސްލުގަ ސިނާއީ ސަރަހައްދަށް ބަދަލުކުރަން ބޭނުންވާ ބައެއް، ވޯކްޝޮޕްތަކާ އެއްޗިހި ބަދަލުކުރުމުގެ ދަތިތައް ހުރީމަ، ވަގުތީ ގޮތުން އެ ވޯކްޝޮޕްތަކަށް އެންމެ ބޮޑަށް އުނދަގޫވާ ހުރިހާ، މި އެކަހަލަ ޚިދުމަތްތައް، އެ ހިސާބަށް ބަދަލުކުރުން. އެއީ އެއް ކަންތައް. ދެން ސިނަމާލެ އެކެއް ދޭއް މިހާރު އޮތީ ވަރަށް ބޮޑަށް ބާވެފަ. ސިނަމާލެ އެކެއް ދޭއް ރީޑިވެލޮޕް ކުރުމުގެ ވިސްނުމެއް ވެސް އެބަ މި ޕްލޭންގެ ތެރޭގަ. ދެން، އެއާ އެކީގަ މި ވަރަށް ގިނަ އޯޕަން ސްޕޭސަސް ހަދަން އެބަ އަޅުގަނޑުމެން ހުށަހަޅަން. އޭގެ ތެރެއިން ރިހި ޖެހި ކޮށި އެއީ އެއްތަން. އެތާނގަ ވެސް މި ތަންކޮޅެއް ލޯ ރައިޒް ބިލްޑިންގްތަކެއް ހަދާ އެތާ މަތީގަ ކުޅިވަރު ކުޅެވޭނެ އިންތިޒާމްތަކަކާ އެއްޗެއް ހަމަޖައްސާ، ފެހި ކުރަން ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްފަ ހުންނާނެ މި ޕްލޭންގެ ތެރޭ. ދެން އަނެއްކޮޅަށް ޖެހިލާއިރު، މި ހައުސިންއަކީ އަސްލުގަ މިހާރު މާލެއަށް ވެސް އަދިވެސް އިތުރަށް ބޭނުންވާ ކަމެއް. އެކަމަކު އެ ބޭނުންވަނީކީ ކޮންމެހެން މާލޭގެ އާބާދީ އިތުރު ކުރާކަށެއް ނޫން. އެހެންނަމަވެސް މިހާރު މާލޭގަ ތިބި އާބާދީއަށް ބޭނުންވާ ގެދޮރު ހޯދާދިނުން. އެހެންވީމަ، ސްޓޭޑިއަމް ސަރަހައްދު ކައިރިން ވަރަށް ބޮޑު ބިމެއް އަޅުގަނޑުމެން ފާހަގަކޮށްފަ މިއޮތީ ހަމަ، މި ރެސިޑެންޝަލް ޑިވެލޮޕްމަންޓަށް. އެއީ، އޭގެ އިތުރުން އެ ސަރަހައްދުން، ބައެއް ކަހަލަ ކޮމާޝަލް ޑިވެލޮޕްމަންޓްތައް ވެސް އެބަ އާދެ. ދެން ސިނާއީ ސަރަހައްދު، ކުރިން ވެސް ދެންނެވިހެން މިހާރު ބޭނުންކުރަމުންދަނީ މި ބްރިޖް ޕްރޮޖެކްޓް. އެއީ ދެން މައިގަނޑު ގޮތެއްގަ މާލޭގެ ލޭންޑް ޔޫސް ޕްލޭނަށް މިހާރު ހުށަހަޅާފަ ހުރި ހުށަހެޅުންތަކަކީ. ދެން އަޅުގަނޑު މި ބަލާލަނީ މާލޭގެ ޓްރާންސްޕޯޓޭޝަން ޕްލޭނަށް. އަޅުގަނޑު މި ބެލިއިރު އަސްލުގަ މާލޭގަ މިހާރު ދުއްވާ އެއްޗިހި އެހާ ގިނަ، އެހެން ޕަބްލިކް ޓްރާންސްޕޯޓް ސިސްޓަމެއް ވަރަށް މުހިއްމު އެބަ. ހަމައެކަނި މާލެ ތެރޭ އެކަންޏެއް ނޫން. މާލެ އިން މިހާރު ތިލަފުއްޓަށާ، އަނެއްކޮޅުން ގޮސް ހުޅުމާލެއަށާ ވެސް ފޯރާވަރުގެ ޕަބްލިކް ޓްރާންސްޕޯޓް ސިސްޓަމެއް އަޅުގަނޑުމެން އެބަ ހަދަން ހުށަހަޅަން. އޭގެ ތެރޭ މިހާރު މާލެއަށް ބަލާކަމަށް ވަންޏާ މާލޭގަ މިއޮތީ، އައުޓަރ ރިންގް ރޯޑެއް، އެންމެ ބޭރުން އޮންނަ ރިންގް ރޯޑަކާ، ދެން އެތެރޭގަ އޮންނަ ދެ ރިންގް ރޯޑް. އެއީ އެތާގަ ދެން ބަސް ސްޓޮޕްތައް ނޫނީ، ބަހެއް ނޫނިއްޔާ ޓްރާމެއް ކަހަލަ އެއްޗެއް، މިހާރު އެބަހުރި ވަރަށް ފަސޭހައިން، މި ބްރިޖް ހުރަސްކޮށް ކުރެވޭ ކަހަލަ، ސްމާޓް ބަސަސް ހަމައެކަނި މަގުމަތީގެ ދެރޮނގު ދަމާލައިގެން ހަމަ އެ ފޮލޯ ކުރާ، އޮޓޮމެޓިކުން ފޮލޯ ކުރާ، ބަސް އެބަހުރޭ. އެހެން އެކަހަލަ ބަސް ޚިދުމަތެއް ދެވިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަކަށް މާބޮޑު އިތުރު އިންފްރާސްޓްރަކްޗަރ މަގުތަކަށް ލާކަށް ނުޖެހޭ. ރޭލް ޓްރެކް ކަހަލަ އެއްޗެއް ލާކަށް ނުޖެހޭ. މަގުތަކުގެ ކޮލިޓީ ރަނގަޅުކޮށްފަ، މަގުތަކުގެ ހަމައެކަނި ދެރޮނގު ދަމާލައިގެން އެ ކެމެރާގެ އެހީގަ، އަމިއްލަ ދަތުރު ކުރެވޭ ކަހަލަ ބަސްތައް އެބަހުރި މިހާރު ދުނިޔޭގަ، މާކެޓަށް ނުކުމެފަ. އެހެން އެކަހަލަ ބަސް ސިސްޓަމެއް ވެސް ބޭނުން ކުރެވިދާނެ. ދެން މި ޗާޓުގަ އަޅުގަނޑު ފާހަގަ ކޮށްފަ މިހިރީ ބައެއް މަގުތައް ޕެޑެސްޓްރިއަނައިޒް ކުރުން، ދުއްވާ އެއްޗިއްސަށް ނުވަދެވޭ ގޮތަށް ބަދަލު ކުރުން. އެތަނެއް ފެހިކުލައިގެ ކުދިކުދި ރޮނގުތަކެއް އެ އުޅެނީ އެކަމަށް ޚާއްޞަ ކުރެވިފަ ހުރި. ފިޔާތޮށި ކުލައިގެ އެހެރީ މިހާރުވެސް، އެގޮތަށް ބަންދު ކުރެވިފަ ހުރި މަގުތައް. ދެން، ވިލިނގިއްޔަށް ބަލާއިރު، ވިލިނގިލީގަސް އަޅުގަނޑުމެން އެބަ ހުށަހަޅަން ބައެއްކަހަލަ ޚިދުމަތްތައް. އޭގެ ތެރެއިން، ބްރިޖް ޕްރޮޖެކްޓާ ގުޅިގެން އަޅުގަނޑުމެން އެބަ ފާހަގަކުރަން ބައެއްކަހަލަ ޕާކިން އޭރިއާސް އެ ހިސާބުގަނޑަށް ގެންނަން. އެއީ ވިލިނގިއްޔަކީ ދުއްވާ އެއްޗިހި ދުއްވާ ގޮތަށް ހަމަޖައްސާފަ އޮންނަ ރަށަކަށް ވާތީ، ބްރިޖުން އައިސް އެތާ ޕާކްކޮށްފަ ދެން، ރަށުތެރެއަށް އަރާން ދާ ގޮތަށް. ދެން، އިންޑަސްޓްރިއަލް އޭރިއާ ވެސް، އަލުން ރީއޯގަނައިޒް ކޮށްފަ އެތާނގަސް ބައެއް ޚިދުމަތްތައް ރަނގަޅު ކުރުން. ދެން، މި ފަތަން މިހާރު ބޭނުން ކުރާ އޭރިއާގަ ވޯޓަރ ސްޕޯޓްސް ޚިދުމަތް ދެވޭނެ އިންތިޒާމްތައް ވެސް އެބަ އަޅުގަނޑުމެން ހުށަހަޅަން. އެއާއެކީގަ ކޮމިއުނިޓީ ސެންޓަރެއް ހެދުމާ، މަސް މާރުކޭޓެއް ހެދުމާ، ދެން ބައެއް ކަހަލަ ހައުސިން ޑިވެލޮޕްމަންޓްތައް ވެސް އެބަ ފާހަގަކޮށްފަ ހުންނާނެ މީގެ ތެރޭގަ. ދެން އެހިސާބުން، އަޅުގަނޑަށް ހީވަނީ މި މަސައްކަތް މިހިސާބުން ނިމުނީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.